บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิแชนแนลเนาะ เมื่อก่อนก็ช่องบ่าวภูมิเป็นออฟฟิเชียลเนาะ บ่าวภูมิมาเปลี่ยนเป็นแชนแนลแทนเนาะพี่น้องเนาะ มื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับหวยลาวพัฒนาเนาะ ของงวดวันที่ 18 เมษายนเนาะพี่น้องเนาะ 18 เมษายนเด้อพี่น้องเด้อ สำหรับแนวทางเนาะ ลาวพัฒนาเฮา ลมแฮงพี่น้องเอ้ย ลมมันพัดแฮงเนาะพี่น้องเนาะ ลมแฮงขนาดมื้อนี้ งวดวันที่ 18 เมษายน 68 เขาเจ้าเริ่มมาแต่บ้านแล้วเนาะพี่น้องเนาะ เสียง บ่าวภูมิก็ทำงานก็ยังบ่ได้กลับห้องก็ 3 มื้อแล้วพี่น้องเอ้ย มื้อนี้ก็เลยสิมาลงแนวทางให้พี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 18 เนาะพี่น้องเนาะ เพราะว่ามันหยุดสงกรานต์เนาะพี่น้อง ปกติก็ 14 16 เนาะ แต่ว่าเขาเจ้าหยุดสงกรานต์เนาะพี่น้องเนาะ เขาเจ้าเลยบ่ได้ออกเนาะ ก็เลยสิไปออกวันที่ 18 วันศุกร์มื้อเดียวเนาะพี่น้อง บ่าวภูมิก็สิใช้สูตรเดียวเนาะพี่น้องเนาะ สูตรเด่นสามโตเนาะพี่น้อง ก็ใช้สูตรเดียวเด้อพี่น้องเด้อ สำหรับลาวพัฒนาเฮาเนาะ บ่มีสรุปแล้วก็บ่มีว่าสิให้หลายคลิปอีกเนาะ สำหรับลาวพัฒนาเนาะ บ่าวภูมิก็สิให้แค่คลิปเดียวเนาะพี่น้องเนาะ ให้ชุดเดียว มาคือมา บ่มาก็แล้วไปเนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิก็มั่นใจสูตรนี้พี่น้อง บ่าวภูมิก็มั่นใจเนาะ สำหรับสูตรนี้เนาะ แต่ว่าตัวเด่นเนาะ อาจจะเด่นไปที่ 3 กับ 4 เนาะพี่น้องเนาะ อาจจะเด่น 3 กับ 4 เด่น 3 กับ 4 เนาะพี่น้อง อ่ะ ก็มาเบิ่งชุดสามตัวนำกันก่อนพี่น้อง สำหรับชุดสามตัวเนาะพี่น้องเนาะ บ่าวภูมิก็สิให้ อ่ะ นี่แหละตัวเด่นมันนี่แหละพี่น้อง 234 345 แล้วก็ 236 เพราะมันตรงกับวันอาทิตย์เนาะพี่ เอ้ย วันศุกร์เนาะพี่น้องเนาะ หวยออกวันศุกร์พี่น้อง งวดนี้ 236 465 ก็ 66 นะ นี่ก็คือชุดสามโตเด้อพี่น้องเด้อ บ่าวภูมิกะลงให้เพื่อเป็นแนวทางเนาะ สำหรับชุดสามโตกันเนาะพี่น้องเนาะ ย้ำว่าตัวเลขกะเป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะ แต่ว่าบ่าวภูมิก็มั่นใจสูตรนี้เนาะพี่น้อง เพราะว่าหยัง ตั้งแต่วันที่ 1 เนาะ หรือว่าวันที่ 2 มาเนี่ย ก็บ่เคยหลุดเนาะพี่น้องเนาะ ในสำหรับสูตรเด่นสามโตนี่เนาะ นะ ก็มาจับคู่นำกันบัดนี้ จับสองก่อนพี่น้อง 25 26 27 บ่าวภูมิลืม 27 ในนี่เนาะพี่น้องเนาะ สำหรับชุดสามโตนะ บ่าวภูมิสิจับให้มันครบเนาะเนี่ย เอาให้หกคู่เนาะ สำหรับชุดสามโตก็ 2 นะ 237 นี่เนาะ 27 ก็หวยรัฐบาลออกมื้อนี้เนาะพี่น้องเนาะ ก็ 3 บัดนี้พี่น้อง 35 36 37 45 46 47 เอานี่เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวพัฒนาเนาะ ของงวดวันที่ 18 เนาะพี่น้องเนาะ ถ้าว่าตัวเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 3 กับ 4 เด้อพี่น้อง อันนี้คือตัวบ่าวภูมิให้เด่นเนาะพี่น้องเนาะ ส่วนเฮาสิมาจับกับชุดนี้ก็ได้เด้อพี่น้อง 23 24 แล้วก็ 34 เนาะ นะ เดี๋ยวบ่าวภูมิสิลองจับให้เบิ่งเด้อพี่น้องเด้อ เฮาก็จับไว้เนาะ เผื่อมันมาก็เป็นไปได้เนาะพี่น้องเนาะ รวมกับชุดนี้ก็บ่หลายคู่ดอกพี่น้อง แล้วแต่ว่าเอฟซีสิมักชุดใดเนาะพี่น้องเนาะ นะ ชุดเฮาก็เขียนว่าชุดวินก็ได้เนาะพี่น้อง ชุดวินลาวพัฒนาเนาะพี่น้องเนาะ เนี่ย ก็มาจับนำกันพี่น้องบาดนี้ 23 24 34 56 57 67 พี่น้อง นี่ก็คือชุดวินเนาะพี่น้องเนาะ นี่ ถ้าว่าไผมักชุดนี้ก็เอาไปวินชุดนี้ได้เด้อพี่น้องเด้อ นี่ อันนี้ก็บ่าวภูมิก็เพียงทำให้เบิ่งเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 18 เนาะพี่น้อง มันออก 06 20 11 62 2 8 4 นี่เนาะ สำหรับบ่าวภูมิมักเนาะ นี่ก็คือนี่ 24 ระวังเด้อพี่น้องเด้อ นี่ 2 กับ 8 ตัวเดียวกันเนาะพี่น้องเนาะ นี่ เผลอๆ อาจสิออกตัวนี้ก็ได้เนาะพี่น้องเนาะ สำหรับชุด 3 ตัววันเนี้ย 622 พี่น้อง อันนี้ก็คือกันไว้เนาะพี่น้องเนาะ 622 824 นะ สำหรับชุดวินเนาะพี่น้องเนาะ นี่ ไผมักก็เอาไปเป็นแนวทางนี้เด้อพี่น้องเด้อ สำหรับแนวทางลาวพัฒนาเนาะ ของงวดวันที่ 18 เมษายน 68 เนาะพี่น้องเนาะ นะ ก็ฝากพี่น้องกดไลค์กดแชร์คือเก่าเนาะพี่น้องเนาะ ก็ไผมักก็แคปหน้าจอเด้อพี่น้องเด้อ นี่ สำหรับชุดวินเนาะพี่น้องเนาะ นี่ ชุดวินก็คือนี่แหละ หกคู่นี่แหละพี่น้อง อันนี้คือชุดเต็มเนาะพี่น้องเนาะ นี่ ชุดเต็มก็มีอยู่เก้าประตูเด้อพี่น้องเด้อ นี่ บ่าวภูมิก็ให้ระวังไว้กับ 28 นำเด้อพี่น้องเด้อ เพราะว่าหยัง บ่าวภูมิบ่ได้จับ 28 ให้เนาะพี่น้องเนาะ บ่าวภูมิบ่ได้จับ 28 ให้ เดี๋ยวบ่าวภูมิสิเพิ่มให้เป็น 28 อีกตัวหนึ่งเด้อพี่น้อง นะ มันก็บ่หลายเนาะพี่น้องเนาะ ก็ได้แค่ 10 หาง บางสำนักแฮงพู้นแหละพี่น้อง 12 หาง 20 หางก็มีพี่น้อง บ่าวภูมิให้แค่ 10 หางเนาะ แต่ว่าบ่าวภูมิก็ให้เด่นไปที่ 3 กับ 4 เนาะพี่น้องเนาะ นี่ แต่ว่าไผเป็นเอฟซีบ่าวภูมิแต่ก่อนก็ฝากกดไลค์กดแชร์กดให้กำลังใจบ่าวภูมิเด้อพี่น้องเด้อ บ่าวภูมิก็กลับมารับใช้เอฟซีคือเก่าแล้ว สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากให้กดไลค์กดแชร์เนาะ แล้วจั่งไปพ้อกันคลิปหน้าเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สบายดีครับพี่น้อง